มาธิเนี่ย ค่อยเฮ็ด ค่อยสร้าง ค่อยทำ จั่งซั้นโยมเฮ็ดบุญแจกข้าว อาตมาจั่งว่าสนับสนุน เฮามีโอกาสมื้อต่อไป ปีต่อไป เฮาจะเฮ็ดจัดเป็นการเป็นงาน ก็จั่งว่ากันอีกเทื่อหนึ่ง เฮ็ดดูบ่ผิด เฮ็ดบุญนี่บ่ผิด พระพุทธเจ้าเพิ่นบอกว่า เฮ็ดดูๆ เฮ็ดบ่อยๆ ให้ทำความพอใจในบุญนั่น เพราะการสั่งสมสะสมเอาไว้ซึ่งบุญ นำสุขมาให้ เฮ็ดดูบ่ผิดบุญ แต่ว่าบาปอย่าเฮ็ด อย่าเฮ็ด เพราะมันทุกข์ มันเดือดร้อน ฉะนั้นเฮาตั้งใจพาพี่พาน้องเฮ็ดบุญเนี่ย เห็นลูกหลานเด็กเล็กเด็กน้อย มาร่วมฟังเทศน์ มานั่ง